ގަވާއިދާ ހިލާފަށް ޕާކްކޮށްފައިވާ 72 ސައިކަލެއް މިވަނީ ޓޯކޮށްފަ. މި އުޅަނދުތައް ޓޯކޮށްފަ މިވަނީ މާލެ ސިޓީގަ ޕާކިންގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ފުލުހުން ކުރިއަށްގެންދާ މަސައްކަތުގެ ތެރެއިން. ފުލުހުން ބުނީ މަސައްކަތުގަ މައިގަނޑު ގޮތަކަށް ބަލަމުން މިދަނީ ހިނގާބިގާ އުޅޭ މީހުންނަށާ އަދި ދުއްވާ އުޅަނދުތަކަށް އުނދަގޫވާ ގޮތަށް ޕާކްކޮށްފަ ހުންނަ އުޅަނދުތަކަށް ކަމަށް. އެގޮތުން ކަފިހުރަސްތަކާ ލައިން ދަމާފައިވާ ސަރަހައްދުތަކާ ގޯޅިގޯޅީގެ ކަންމަތީގަ ޕާކްކުރުމުގެ ބަދަލުގަ ޕާކްކުރުމަށް ހާއްސަކޮށްފައިވާ ޒޯންތަކުގަ އުޅަނދުތައް ޕާކްކުރުމަށް ފުލުހުން ވަނީ އާއްމުންނަށް އިލްތިމާސްކޮށްފަ. ގަވާއިދާ ހިލާފަށް ޕާކްކޮށްފައިވާ އުޅަނދުތައް ޓޯކުރާނެ ކަމަށް މިދިޔަ އަހަރު މާޗް މަހުގަ ވެސް ފުލުހުން މިވަނީ އިންޒާރު ދީފަ. މިފަދަ އުޅަނދުތަކުގެ އިތުރުން މަގުމައްޗަށް ދޫކޮށްފައިވާ ބާ އުޅަނދުތައް ވެސް ޓޯކުރާނެ ކަމަށް ފުލުހުން މިވަނީ ބުނެފަ. އަދި މިގޮތަށް ނަގާ އުޅަނދުތައް ކަނޑައެޅިފައިވާ މުއްދަތެއްގެ ތެރޭގަ ހަވާލު ނުވެއްޖެނަމަ، އެ އުޅަނދުތައް ނައްތާލާނެ ކަމަށް ފުލުހުން މިވަނީ ބުނެފަ. މި މަސައްކަތުގެ މައިގަނޑު މަޤްޞަދަކީ މާލެއަކީ އެންމެނަށްވެސް އަމާން ތަނަކަށް ހެދުން.